완벽한 캠핑을 위한 3가지 아이템 캠핑을 더욱 즐겁게 만들어주는 비결 공개. 누구나 반하게 되는 아이템 하나 소개해 드릴게요. 루반의 캠핑 일회용 사각 은박 냄비예요. 이거 하나만 있으면 캠핑과 피크닉에서 요리가 완전 간편해져요. 가볍고 휴대성이 뛰어나니까 짐이 되지 않는다는 게 정말 신세계더라고요. 가장 마음에 들었던 점은 바로 쓰고 버릴 수 있다는 점이에요. 세척 걱정 없이 한 번 쓰고 버리면 끝이라. 캠핑장에서 설거지 스트레스가 없어요. 인덕션에서도 사용 가능하고 빠른 열전도로 요리 시간이 확 줄어드니까 너무 편하더라고요. 덕분에 2배로 행복해졌어요. 누구나 반하게 되는 아이템 하나 소개해 드릴게요. 코메 3중 방습 국산 참나무 장작이에요. 이거 하나만 있으면 불멍의 품격이 달라져요. 장작에 방습 처리가 되어 있어 습기 걱정 없이 오래 보관할 수 있고 불이 정말 쉽게 붙어서 캠핑 초보자도 편하게 사용할 수 있더라고요. 가장 마음에 들었던 점은 바로 건조 상태였어요. 덕분에 어떤 날씨에도 연기 없이 깨끗한 불을 피울 수 있었고 참나무 특유의 은은한 향이 더해져서 캠핑 분위기가 2배로 좋아졌어요. 누구나 반하게 되는 아이템 하나 소개해 드릴게요. 제이팩 휴대용 워터백 8리터예요. 이거 하나만 있으면 캠핑장에서 물 걱정 끝! 넉넉한 8리터 용량으로 손쉽게 물을 저장하고 사용할 수 있어 완전 신세계더라고요. 가장 마음에 들었던 점은 바로 출수구예요. 물이 줄줄 새지 않고 사용하기 편리하게 되어 있어서 정말 좋았어요. 게다가 튼튼한 PVC 재질이라 내구성이 뛰어나고 접어서 보관할 수 있어서 공간 차지도 안 해요. 캠핑이나 야외 활동 많이 하시는 분들께 강력 추천드려요. 덕분에 2배로 행복해졌어요.